জীবনে একটা বন্ধু লাগে। ব্যথা পেয়ে চুরমার হয়ে যাওয়া দৃশ্যটা দেখার জন্য একটা বন্ধু লাগে। ভালোবাসার মানুষের সাথে ঘটে যাওয়া প্রিয় মুহূর্তগুলো অকপটে জানানোর জন্য একটা বন্ধু লাগে। কষ্ট পেয়ে নষ্ট হয়ে যাওয়ার গল্পটা মনোযোগ দিয়ে শোনার জন্য একটা বন্ধু লাগে। রাস্তায় হেঁটে যাওয়া সুদর্শন রমণী কিংবা পুরুষের ওপর হঠাৎ আসক্তিতা জানিয়ে আনন্দ ভাগ করার জন্য হলেও একটা বন্ধু লাগে। মানিব্যাগের খুচরো পয়সা শেয়ার করার জন্য হলেও একটা বন্ধু লাগে। জীবনের ছোট ছোট সুখ আর দুঃখগুলো পড়ে ফেলার জন্য একটা পাগলের মতো বন্ধু লাগে। ক্রাশ খেয়ে ঝগড়া করে দোস্ত কিংবা তোর গেঞ্জিটা দোস্ত নতুন ঘড়ি হাত থেকে খুলে নিয়ে আর না দেওয়া চোখের গ্লাসটা মেরে দিয়ে হাওয়া করে দেওয়ার জন্য হলেও জীবনে একটা বন্ধু লাগে। রাগে অভিমানে স্বার্থহীন গল্পগুলো রাঙিয়ে তোলার জন্য একটা বন্ধু লাগে। নিজের বন্ধু, যাদের বন্ধু আছে নিজের মানুষের মতো, যার কাছে গোপন গল্পটা জানিয়ে দিতে পারে নির্দ্বিধায়, এই মানুষগুলো ভাগ্যবান। গল্প জমানো বন্ধু সবাই পায় না। ক্লাসকে পরিবর্তন করা বন্ধুর মাঝে নিজের করে নিজের একটা বন্ধু সবার কি হয়? হয় না। আমাদের জীবনে ভালোবাসার হিসেব নিকেশ জমে, শুধু কখনো স্বার্থ নিয়ে বন্ধুত্বের হিসাবটা হলো না। নিষিদ্ধ সীমাহীন একটা পথের নাম বন্ধু। যদি আপনার থাকে, আপনি তাহলে ভাগ্যবান। ये हाथ ले मुझे मत मार मुझे दे दे ठाकुर दे दे नहीं सरदार मैं बासंती को ले आया वो चाहे कर लीजिएगा आदमी क्या करे सरदार हम पिछले साल छुप छुप के गांव में गया था। ये बसंती बहुत डांस करता था। वाकई एकदम सर हम देख के आया छुप छुप के वाकई एकदम। छोड़ दो मुझे मैं डांस नहीं करती थी छोड़ दो ভাই লক্ষণ, তুমি কোথায় গেছো? ভাই লক্ষণ, বলো তুমি কোথায় ছিল ভাই লক্ষণ? এই ঘুরছিলাম, বলো কি হয়েছে? তোমার দাদাকে একটু ডেকে দাও না। কেন, কি প্রবলেম আমাকে বলো। সমস্যায় পড়েছি, দাদা ছাড়া বলতে পারবো না। আমাকে বলো কিছু সমস্যা না থাকলে। না, তুমি দাদাকেই ডেকে আনো। আমার স্বর্ণ বিবাহের দরকার নেই, তুমি দাদাকে শিগগিরই ডেকে আনো। ঠিক আছে, তাহলে তুমি এখানে তোমাকে রেখে গেলে তো সমস্যা। আমি তোমাকে একটু গোল সার্কেল করে দিচ্ছি, তুমি সার্কেলের মধ্যে থাকবে। ধারে পাশে কোনো বৌদি ফদির সাথে কিন্তু বেশি কথা বলবে না। রামদাকে বলে কিন্তু পায়ে ঠ্যাং ভেঙে দেবো একদম পুরো। আধুনিক রামায়ণ আধুনিক ডায়লগ ঠিক আছে, কোনটির জায়গায় সার্কেল এসে গেছে একদম ভেতরে থাকবে। একদম এর ভেতরে থাকবে, কোনো বৌদির সাথে গল্প করবে না। তাড়াতাড়ি ডেকে দাও। কয়েকটা বৌদি আছে আমাদের, সেই বৌদির সাথে যাতে গল্প না করে লক্ষণ সেই সাবধান বানিয়ে দিয়ে গেলেন। রাবণের প্রবেশ, আধুনিক রাবণ। এখন মাথা কই মাথা ডায়লগ শুনুন আস্তে। সীতা চল আমার সঙ্গে আমার গাঁও। সীতা গ্রামে আমার অনেক কিছু আছে, অনেক কিছু রাখবো। এটা কি আমার সীতা পক্ষীরাজ আছে, আমি গ্রামে নিয়ে যাবো। জটায়ু জটায়ু আমার সীতাকে গ্রামে নিয়ে যাবো, এদিক ফিরেও তাকাবি না। এই জটায়ু तू मेरे साथ चल, मैं तेरे लिए बहुत बड़ा बंगला बुक करके रखा हूँ। सारा जमीन है।
लिए मर्सिडीज गाड़ी खड़ा करके रखा हूँ। तू आजा मेरे साथ। अरे सीता, हमारे गांव में बहुत बड़ा तालाब है, बहुत खुश रखेंगे, मत देख उस तरफ। क्या करेगा, बैलगाड़ी में दे चढ़ाएगा रे। तू आजा ना मेरे साथ, मर्सिडीज में घुमाऊंगा तेरे को। अरे हमारा उधर फ्रेश एयर मिलेगा, बहुत खुश रहोगे। इन लोगों के साथ मत जाओ। सीता, ये शहर का आदमी बहुत बदतमीज है, इसके साथ जाओगे ना तो 2 दिन बाद डिटेंशन कैंप पे डाल देगा। मत जाओ। मोदी मेरे पकड़ में है, तेरे को नहीं भेजेगा, तू मेरे साथ रहेगा। ये लोग बहुत झूठ बोलता है, इसका बात में मत आओ। तू आना, देखना ये देखना ये देखना। तेरे पास टैब है, तू क्या चाहेगा? ये देखना, सेल्फी। ये देख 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 देख। सीता, उसका बात में मत आओ, वो आपको फंसा रहा है। मत जाओ उसका पीछे। तू आजा मेरे साथ, तू आजा मेरे साथ, आजा आजा आजा। मत जाओ, मत जाओ, वो झूठ मूठ बोल रहा है। राम राम क्या चाहिए? उसके पास कुछ चार नहीं तरफ है। घूमते रहोगे, खुशियाँ खुशियाँ मिलेगा। मत जाओ उसके साथ। सुन, खाना पकाते पकाते तेरा हाथ दर्द कर जाएगा, दर्द हो जाएगा। छोड़ दे उसको, सब मेरे साथ आजा। तेरे लिए बहुत सारी नखरानी है, खाना पकाएगा तेरे को बैठ के सिर्फ ऐसे रहेगा। वो झूठ बोल रहा है, हमारे गांव में कुछ नहीं करना है, हम खुद पकाना आता है हमको, हम पका के खिलाएंगे। मत जाओ उसके साथ। कमाल है, कमाल है, कुछ नहीं समझता है, ये कमाल है, कुछ नहीं समझता है। तू मेरे साथ आजा। ये लोग बहुत बदतमीज है, इसके साथ जाओगे ना तो कोरोना का चक्कर में हॉस्पिटल में भर्ती कर देगा। बहुत बदतमीज है, मत जाओ इसके साथ। इसके साथ रहेगा तो बाद में तू मर जाएगी। हमारा खुशी रहोगे, कोई कोरोना नहीं है हमारे गांव में। রামেশে গেছে সোমনাথা একসাথে আসুন স্যার। বৌদি কেমন লাগছে এতটা উঠে? আচ্ছা, এই তো আমরা মোটামুটি টপের কাছে চলে এসেছি, আর একটু গেলেই চলে যাব।
মারো ম্যাডাম, ক্লাইম হচ্ছে একদম একদম ভীষণ টাফ। অন্য Tough? অন্য হিলে মানে টপের চাইতে এটা আমাদের টাফ মনে হচ্ছে, পুরোটাই ক্লাইম্ব। আচ্ছা, আরেকজন ম্যাডাম বললো যে এখানে নাকি খুব ইজি উঠে হচ্ছে। না একেবারে শুক্লা ম্যাডাম বললো অনেকগুলো পিক করেছি মানে টপ, বাট এটা আমাদের কাছে টাফ মনে হচ্ছে। ওকে। না না, ভিউয়ার্সরা সঠিক রেসপন্সটা পাবে এর থেকে। মিসেস দীপেন মান্না ম্যাডাম, মিসেস দীপেন মান্না ম্যাডাম বলেছি। রিঙ্কা খুব